ดำเนินรายการโดยอาตมาภาพ เกล้ากระผม พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ติดต่อประสานงานได้ตี้ 0861875325 0861875325 วันนี้เฮาสะดุ้งตื่นมืนต๋า แสดงว่าเฮายังมีบุญมีวาสนา มีบารมีตี้จะก้าวสู่กิจก๋ารงานทุกสิ่งทุกอย่างตี้เฮาต้านตังหลาย ตี้จะได้กระทำบำเพ็ญหื้อเป๋นไป มีบาลีหรือบัณฑิตกล่าวเอาไว้หื้อเป๋นข้อเตือนจิตสะกิดใจ๋ว่า รุ่งอรุณอุ่นไออุทัยส่อง รังสีทองทาบทาท้องฟ้าสาง อุสาโยคโรคเรืองรองครองความจ๋าง น้ำค้างพรางแผ่วพราวผ่องอำไพ หมู่วิหคพกผินบินถลา ร่องบินร่าสุขสันต์รับวันใหม่ สายลมเช้าเช้าโชยชื่นระรื่นใจ๋ มวลดอกไม้คลี่บานตระการต๋า เฮามวลมนุษย์จักมัวนอนอยู่ใยเล่า เสียประโยชน์ไปเปล่าๆ ไม่คุ้มค่า จงเตือนตนให้รู้สึกตัว สะดุ้งตื่นขึ้นมา ฟังธรรมะรับอรุณสุขสันต์ทุกท่านเทอญ เสริมปัญญาเสริมสุขสันต์นิรันดร์กาล เจ๊าวันนี้ก็เป๋นเจ๊าวันศุกร์สุดสัปดาห์ วันตี้ 11 หรือวันตี้ 11 เดือนกันยายน พุทธศักราช 2563 ถามว่าทำไมถึงพูดคำว่าวันตี้ 11 เพราะทางราชการทหาร เวลาเปิ้นสื่อสารวิทยุ 11 11 มันจะเป๋น 17 หรือ 21 นะ เปิ้นเลยใช้คำว่า 11 นี่นะ อันนี้เปิ้นว่ากั๋นภาษาราชการทหาร เวลาสงคราม เกร็ดเล็กเกร็ดน้อย เอามาอู้หื้อญาติโยมฟัง ถ้าเฮาว่า 11 10 11 นี่นะ มันถ้าชุมชนคนหันกั๋นอยู่ก็โอเคอยู่ เจ้าใจ๋กั๋นอยู่ แต่ถ้าเป๋นภาษาตี้ว่าด่วนเร่งรีบกระทำก๋าน 11 21 เนี่ย เข้าใจ๋กั๋น ใค่หัวซะเปิ้นก็มี เพราะโลกทัศน์เรามันไม่ค่อยกว้างนะ มองต๋ากว้างผ่อตางไก๋ หลวกอยู่ตี้เก่าบ่เต้าง่าวเตียวตาง หลวกอยู่คนเดียวบ่เต้าง่าวเป๋นหมู่ อันนี้เปิ้นว่าเอาไว้ ก่อนไก๋เอามาอู้หื้อญาติโยมฟัง วันนี้เป๋นวันศุกร์สุดสัปดาห์ บัณฑิตผู้รู้กล่าวว่า คนเกิดวันศุกร์ชอบสนุกสนาน มีวาทะโวหาร ชอบรำชอบร้อง ก๋ารงานบันเทิงรื่นเริงแอ่นฟ้อน นิสัยสัวก้อมขี้โขดปันหาย คนเกิดวันศุกร์หากิ๋นตึงบ่หมาน ฮักสวยฮักงาม หุมมีปี้มีเปื้อน มีเสี่ยว จิตใจ๋ซื่อตรง ตึงบ่ก๊ดบ่เลว โขดง่ายหายโวย จ้างอ้อนเมียเก่ง อ้อนสามีเก่ง ความจริงคนเกิดวันศุกร์มีวาทศิลป์ ชอบศิลปินดีดสีปี่เป่า เท็จจริงแค่ไหน ญาติโยมก็ต้องไตร่ตรองพินิจพิเคราะห์ หื้อตั๋วต๋นเฮาต้านตังหลายเน่อ พบคนดีที่ใช่ถูกใจ๋นักนะ คนขาดศีลสิ้นวินัยใฝ่ทางชั่ว ล้วนเป๋นตั๋วทำลายชาติพระศาสนา ขาดระเบียบมักง่ายไร้เมตตา ก่อปัญหาวุ่นวาย คลายเงื่อนปม เราควรเติมข้อบกพร่องตรงช่องนี้ สว่างสร้างจิตมีจริยธรรมนำสุขสม ประพฤติดีมีวินัย ใครก็ชื่นชม ทุกสังคมจะสุขสันต์ชาติมั่นคง อันนี้บัณฑิตท่านกล่าว อาตมาภาพก็เอามาอู้หื้อฟัง คุณธรรมประจ๋ำชีวิต ฝากไว้เป๋นข้อคิดอย่าบิดหน้าหนี ข้อตี้เจ็ดนั้นผูกพักวิถีความสามัคคี อันนี้แหละเจ้า จะเป๋นปราการเป๋นยามอยู่เฝ้าคุ้มภัยหื้อเฮาได้นัก ก๋านอยู่ฮ่วมกั๋นมันต้องมีความฮัก ฮู้ฮักโอบเอื้อเจือจาน ยามเปื้อนเดือดร้อนหรือว่ามีก๋านก็ประสานงานจ้วยกั๋นเตื่อมตุ้ม คนละไม้คนละมือหื้อก๋านโอบอุ้ม บ่ได้ละตุ้มขว้างสัตว์ ยามมีประชุมในกลุ่มต๋ามนัด ต้องหัดใจ๋กว้างฟังคน บ่มุทะลุอย่างไร้เหตุผล แต่ต้องอดทนฟังคนอื่นอู้ เฮาจักหันความหรือว่าบ่สู้ ค่อยตึงตองดูถี่จั้น อย่าเอาแต่ใจ๋ของตั๋วเองนั้นขัดคอหมู่หั้นเรื่อยไป เอาเสียงส่วนนักมาตัดสินใจ๋ เคารพวินัยเปิดใจ๋หื้อกว้าง บ่ผิดเถียงกั๋นหื้อมันแตกบ้าง จ๋นนำสู่ตางย่อยยับ มีก๋ารงานใดฮ่วมใจ๋กระชับ เหมือนกับปวกเผิ้งแมงแป๋งฮัง เถิงตั๋วน้อยนิดบ่กึ๊ดกั๋วหยัง มันรวมพลังกั๋นอย่างแข็งกล้า หากมีศัตรูจู่โจมเข่นฆ่า ก็กรูกั๋นมาฮ่วมฮับ หลายแฮงหลายหัวหลายตั๋วสมทบประกบกั๋นเข้ามาออ หรือจะว่าเปรียบคล้ายไหมด้ายป่านป๋อตี้เอามาทอ มาฟั่นเป๋นกี่เส้น หลายใจ๋เป๋นกั๋น ความเหนียวของมันก็นัก ถ้าหากหมู่เฮามีความพร้อมพัก สามัคคีมั่นกลมเกลียว กลุ่มของเฮานั้นก็จักแน่นเหนียวหลอมเป๋นนึ่งเดียวแข็งแรงเตี้ยงมั่น ใผมายุยงอย่างอี้อย่างอั้นก็บ่มีวันแตกร้าว เอากั๋นเป๋นกั๋นสานใจ๋หน่องน้าว กั๋นคนต่างด้าวรุกราน อย่างนักเรียนนี้เวลามีก๋านจะทำโครงงานเป๋นกลุ่มเน่อเจ้า ก็ต้องจ้วยกั๋นวางแผนตั้งเป้า เพื่อหื้องานเฮาสำเร็จ หากแตกแยกกั๋นในด้านความกึ๊ด ผิดเถียงต่อต้านนินทา งานบ่เรียบร้อยแถมเกิดปัญหาส่งผิดเวลาปาติดรอได้ เฮาต้องจ้วยกั๋นกึ๊ดทำชิดใก้ งานจักสำเร็จไวแจ๊จัก อย่างนักกีฬาสำคัญยิ่งนัก จ้องจักซ้อมหื้อมันดี ก๋านส่งก๋านฮับก๋านจับก๋านตี๋ต้องสามัคคีกั๋นไว้เต้าอั้น หากแตกแยกกั๋นใจ๋บ่ตั้งมั่น จักบ่มีวันชนะ สมานฉันท์กั๋นไว้อย่าละอย่า จักเป๋นกลุ่มก้อนมั่นคง ทุกคนจงจ๋ำไว้เน่อเจ้า เต้านี้สู่กั๋นฟังก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังกำบัณฑิตท่านกล่าวเอาไว้ ปัญจสิกขาพุทธากล่าวไว้ หื้อเป๋นไม้ใต้ส่องโลกโลกี๋ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมัคคะวิธีหื้อเป๋นของดีสืบไปไปหน้า สืบไปไปหน้า ตุ๊กข์จนมั่งมีคนดีคนฮ้ายก็ต้องมอดไหม้เป๋นดิน แม้แต่องค์พระพุทธทรงศีลยังม้วยชีวินนอนต๋ายคว่ำหน้า จักเอาอะหยังป้ออุ๊ยแม่ป้าแผ่นพระสุธายังม้าง บ่าหินบ่าผาก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างหมิ่นได้ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ ชาวพุทธทุกท่าน ฝึกใจ๋ให้พ้นทุกข์ รู้จักพอ รู้จักให้ รู้จักปล่อยวาง เห็นทุกอย่างเป๋นธรรมดา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้ไหนมีความมั่งคั่ง ความสำเร็จ ความรักก็เกิดขึ้น ตี้ไหนมีความสำเร็จ ความมั่งคั่ง ความรักก็เกิดขึ้น ความรัก ความสำเร็จ ความมั่งมีก็ดีขึ้น เพราะฉะนั้น ตี้ไหนมีความมั่งคั่ง ความสำเร็จ ความรักเกิดขึ้น ตี้นั้นก็มีความสุขธรรมดา ตี้ไหนมีความสำเร็จ ตี้ไหนมีความมั่งคั่ง ตี้ไหนมีความรัก ก็มีความสามัคคีกั๋นเป๋นปกติ แต่ตี้ไหนมีความรัก มีความสำเร็จ มีความมั่งคั่ง ตี้นั้นถือว่าเป๋นตี้ร่มเย็นเป๋นสุขตี้สุด เพราะฉะนั้น ความรักย่อมมาก่อนความสำเร็จ ความสำเร็จย่อมมาก่อนความมั่งคั่ง เพราะฉะนั้น ฮักกั๋น เคารพกั๋น ไว้เนื้อเจื้อใจ๋กั๋น อันนี้ความรัก รักเคารพ รักอย่าหึงหวง รักอย่าหวงแหน รักอย่าระแวง รักแบบ ไว้เนื้อเชื่อใจนับถือ หากว่าเรารักเขาเต็มร้อย เขาไม่รักเราก็ช่างเขาปะไร อย่าเอามาใส่สมองให้หนักเปล่าๆ ปลดปลงปลดปล่อยก็ปล่อยวาง ความสำเร็จก็จะตวยมา เพราะอะหยัง เพราะมีความฮัก ฮักไว้เนื้อเจื้อใจ๋ ก๋านอันใดก็สำเร็จ แตนกั๋นก็ได้ สืบกั๋นก็ได้ สาวกั๋นก็ได้ ฮักษาน้ำใจ๋กั๋นไว้ก็ได้ อันนี้คือความสำเร็จ ความมั่งคั่งมั่งมูลตูนเต้าเป๋นดีมีสุขเนี่ย อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย กำตี้บัณฑิตท่านกล่าวเอาไว้ ฮักษาจิตหื้อดี ทำหน้าตี้หื้อถูกต้อง มีสติอย่าบกพร่อง ความเศร้าหมองก็ไม่มี เป๋นจระเข้อย่าใหญ่ขวางคลอง ระฆังก๋องอย่าใหญ่กว่าหอ ข้าราชการอย่าเป๋นคนคางคกขึ้นวอ ชาวประชา นักปราชญ์อย่าหนักแผ่นดิน จ๋ำกำบาลีอย่าเลยธรรมะ เพียงแค่อักขระอย่าเทียบสรรพสิน เกิดเป๋นคนอย่าลืมคุณผู้อุปถัมภ์ เป๋นพระเณรเถรชี อย่าลืมคุณพระรัตนตรัย มีแผนตี้เอาไว้เป๋นสิ่งตี้ไว้บ่หื้อหลงทาง มีแผนงานทำหื้อเฮาบ่หลงทิศ มีแผนก๋านดำเนินชีวิตทำหื้อเฮาบ่หลงตั๋ว เกิดเป๋นคนหื้อฮู้จักกำว่ากตัญญู ความโศกเศร้าเป๋นเพื่อนแท้ ความอ่อนแอเป๋นเพื่อนเก่า ความเงียบเหงาเป๋นเพื่อนเรา จิตใจ๋เบาสบายสบาย คือเพื่อนตายเที่ยงแท้ อันเนี้ยญาติโยมสาธุชน อาตมาภาพก่อนไกลเอามาอู้หื้อญาติโยมสาธุชนได้ฟัง นำเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋กั๋นตลอดไป อยากโดดเด่นเป๋นคนดีให้มีหลัก ด้วยตระหนักสุจริตไม่ผิดศีล ฝรั่งไทยลาวเวียดนามหรือจามจีน ไม่พายปิ่นทุจริตมิจฉาจาร เมื่อไม่ทำความชั่วสิ่งมัวหลง ก็ย่อมต้องขึ้นแท่นของแก่นสาร สุขสรรเสริญ เยี่ยมยอดตลอดกาล โลกกล่าวขานสดุดีวีรกรรม ญาติโยมท่านผู้ฟังทุกท่าน สะดุ้งตื่นมืนต๋าแล้ว วันนี้เราจะทำความดีหรือยัง ก๋านทำความดีเพื่อความดีนั้นมีน้อย ทำนิดๆ หน่อยๆ ก็โอ้อวดคนทั้งหลาย ว่าตัวเองทำแต่ดีมีมากมาย เที่ยววุ่นวายว่าคนอื่นไม่ทำดี ก๋านทำดีเพื่อความดีนั้นมีค่า ไม่เอาหน้าหลงดีมีแต่ให้ ทำแล้วสุขมีคุณค่าอยู่ในใจ ทำเพื่อให้ไม่หลงติดจิตสบาย คนดีทำดีได้ง่าย ทำชั่วได้ยาก คนชั่วทำชั่วได้ง่าย ทำดีได้ยาก แต่บางคนทำชั่วก็ง่าย ทำดีก็ง่าย บางคนทำดีก็ยาก ทำชั่วก็ยาก แล้วเฮาจะเป๋นคนอะหยัง แปลกจริงแท้ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน น้ำธรรมคำสอนในทางพระพุทธศาสนา เจ๊านี้ก็จะนำปาญาติโยมไหว้พระนบธรรมเรียบร้อย สวดมนต์ต๋ามสมควรแก่เวลา แล้วก็จะบรรยายธรรมะหื้อญาติโยมฟัง ตั้งอกตั้งใจ๋กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ มาตาปิตะโรวันทามิ คุณูปการีวันทามิ ต่อไปก็สมาทานแก้วสามโกฏากเน่อ นะมามิพุทธังกุณาสาคะรันตัง นะมามิธัมมัง มุนิราชเตสิตัง นะมามิสังฆัง มุนิราชสาวะกัง อัจจโยโนภันเต อัจจะคะมายะถาภะเร ยะถามุระเห ยะถาอะกุสะเล เย มะยัง พุทธะธัมมะสังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะทิวาระโหวะ กาเยนะวา วาจายะวา มะนะสาวา ปะมาทะมะการะวังวา มะกาสิมหาติสวายะถาธัมมัง ปะฏิกะโรมา เตสังโนภันเต พุทธาติ รัตนัตตยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปฏิคคัณหันตุ ปฏิคคัณหันตุ ขมันตุ อายาติง สังวริสสามะ นะ ปุเนวัง ปฏิกริสสามะ นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานัง ปรมัง สุขัง อันนี้สมาทานแก้วสามโกฏา พระพุทธ พระธรรม พระสงฆ์ ต่อไปก็อาราธนาเทพยดา ซึ่งเป๋นแบบเบาโบราณประเพณีตี้ทำสืบๆ กั๋นมา กำอาราธนาเทพยดา ฮักษาวัด ฮักษาวา ฮักษาบ้าน เกหสถาน บ้านจอง หอเฮือน ต๋นตั๋วเฮาต้านตังหลาย เพราะชาวพุทธตางเหนือนี้เป๋นพุทธแบบพม่าตี้ก้ำกายเข้ามาปกครองห่มเฮาแบบพุกามเนาะ ตั้งอกตั้งใจ๋เน่อ โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาเทพยดาเจ้าตังหลายตัง 16 ห้องจั๊นฟ้าสุราลัย ตลอดลงมาเถิงภูเขาเหล่ากา ภูมิสถาน วัดวาอาราม บ้านจองหอเฮือนตี้อยู่ของข้าพเจ้านี้ ล้วนแต่ต๋นดีวิเศษ เสียงกล่าวสานั้นจงมาประจ๋ำ มาปกปักฮักษาโพยภัยอันตรายตังหลาย ตังภายในและภายนอก ขอบขันธสันดานแห่งข้าพเจ้า หื้อได้สมหวังต๋ามความผาถนาทุกประก๋านเตอ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ กาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เตวา จะระทะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาพระขณิกะสมาธิ พระอุปจารสมาธิ พระอัปปนาสมาธิ โลกุตตรธรรมเจ้าดวงผาเสริฐ อันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า ตั้งแรกแต่พระอัญญาโกณฑัญญะเจ้า โน้มมาตราบเท่าเถิงสังฆสมุติกาละ บัดนี้ขอคุณอันนั้นจุ่งเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สายัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ นะกาโล กะกุสันโธ ข้าพเจ้าจักขอโอกาสอาราธนาเอาคุณแห่งพระกะกุสันโธผู้เป๋นเจ้า จุ่งเสด็จลงมาบังเกิดอยู่เหนือหัวแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สายัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ โมกาโล โกณากะมะโน ข้าพระพุทธเจ้าจักขอโอกาสอาราธนาเอาคุณแห่งพระโกณากะมะโน ผู้เป๋นเจ้าจุ่งเสด็จลงมาบังเกิดอยู่เหนือหัวนะ อยู่เหนือหน้าผากแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สายัง สุขัง พลัง พุทโธ โส ภะคะวาติ กา พุทธกาโล กัสสะโป พุทโธ ข้าพระพุทธเจ้าจักขอโอกาสอาราธนาเอาคุณแห่งพระกัสสะโปผู้เป๋นเจ้าจุ่งเสด็จลงมาบังเกิดอยู่เหนือใบหูตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สายัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ ชาคะโล สีสกยมุนี ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระศรีสักยมุนีผู้เป๋นเจ้าจุ่งเสด็จลงมาบังเกิดอยู่เหนือในต๋าตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สายัง สุขัง พลัง พุทโธ โส ภะคะวาติ กาเมสุ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระพุทธเจ้าองค์จื้อว่าพระโคดม จงมาเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้ มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภควาติ กราบ เสสัง ธัมเม ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระธรรมเจ้า 84,000 พระธรรมขันธ์ อันพระองค์ตรัสไว้ดีแล้ว จุ่งเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภควาติ สาวกสังโฆ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระอริยสงฆ์เจ้ามากกว่าเม็ดหินเม็ดทรายในต๊องมหาสมุทรตังสี่ ทันเต ปาเวณี พระปีติธรรมเจ้าดวงผาเสริฐอันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตาเจ้าตังแรก แต่พระอัญญาโกณฑัญญะเจ้าโน้มมาตราบเต้าเถิงสังฆสมุติกาละบัดนี้ ขอคุณอันนั้น จุ่งเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภควาติ พุทธัง อาราธนัง กโรมิ ธัมมัง อาราธนัง กโรมิ สังฆัง อาราธนัง กโรมิ ปิตามาตาอาจาริยัง อาราธนัง กโรมิ สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธนัง กโรมิ ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา ธัมมัสสวนกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตโร นวะ สังโฆ มัคคะภะระโต จะ อิเจตัง รัตนัตตยัง ยัง เอเตสัง อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุโน โลกะวะ ภะคะวา โลกะวินาสนัง นามุทาติหารัง อากาสิ นะโมพุทธายะ นะคือทวาร โมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทาอย่ามืดมิดและเมามัว ยะอยู่บนหัว เปิดโลกะวิทู ไขยะโมยะ อโคหามัสสมิง โลกัสสะ อุอะมะ สหจินตา มหาจินตา มนุสสาจินตา เทวานะปุริสาจิตตัง ราชาจิตตัง พรหมโนจิตตัง พรหมณีจิตตัง อารักขาจิตตัง อุสสะจิตตัง คุณโนจิตตัง พยัคโคจิตตัง พยัคฆาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะเทวตาจิตตัง สัพพะสัตตาจิตตัง สังวรยามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ ชิวหายะ เม ทุวัง ทุวัง วาจัง ชิวหา วายันติ สัตตัง สุตวา ปิยะนุนา ปิยาเยวะ ทุวะติ สะมัง มัง นะสี นะหา นะโส นะโมพุทธายะ ทุมหี ภโวติติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทโธ อัปปะมาโนธัมโม อัปปะมาโนสังโฆ ปะมานะวะ อัปปะมาโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวะติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พุทโธ ติโลกะทิโปจะนัง ธัมโม ติโลกะทิโปจะนัง สังโฆ ติโลกะทิโปจะนัง มะติโลมาโลมา อัปปะอัปปะ ติโลมาโลมา จะมะอิกะวิติติวิกะอิอิระชา คะตะระสา ติหัง จะโตโร ทินัง ภิสัมละโภ ปุสัตถุโสมะนะ กะริธาโท ภะสัมสัมวิเท คะคะพุทธันทู ธัมวะคะวาโท โน โอมะมะวา อะวินุสสุสาติ สุกิติมา สุภาจาโร สุสีละวา สุภาคะโต ยัสสะสีมา วะเจติโลเกสะโลวา อะสัมภิโต มาโข วิทาสิโน มาคุปิยา วาเยปิเยสะวา หุงหุง ปุอิอา พุทธะมะอาอุ นะโมพุทธายะ มะอาอุ นะโมพุทธายะ วิระทะโย วิระโข นะยัง พุทธะมะอาอุ นะโมพุทธายะ วิระทะโย วิระโข นะยัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะมานี มะ มาพุทธัสสะ สวาโหม อากาสะจา ทิมิตา อินทา ทิมิตา พรหมา ทิมิตา อสุรกายะ ทิมิตา ยัคคะตะ ทิมิตา สัพพะมิจฉาทิฏฐิ ทิมิตา สัสสุราชา ทิมิตา กามะโภชนะกะ ทิมิตา อสุราชา ชุมพู ทิมิตา สัพพัญญุตวา ทิมิตา มหาอานันทะ ทิมิตา มหาสารีปุตตะ ทิมิตา มหาโมคคัลลา ทิมิตา มหาสารีปุตตะ ทิมิตา ธรณีสีคุตตะ ทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะถีทัง หุรู หุรู สวาหายะ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเทวตา นะโมปิตา นะโมปะตะ นะมะ นะกาลัง ปิตัง ปาปัง วินัสสันตุ โมกาลัง มาตา ปาปัง วินัสสันตุ พุทธกาลัง ญาติ ปาปัง วินัสสันตุ ทากาลัง อริยะ ปาปัง วินัสสันตุ ยะกาลัง อัตตโน ปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเทวตา นะโมอริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ อองเกตุรักขะเทวานัง มังรักขันตุเทวตา นะโมเม สัพพะเทวานัง สัพพะโคหาจะเทวตา สุริยังจันทัง ปะมุจจันติ สะสิภูมิ โมระเทวานัง พุทโธระนัง ภวิสสะติ สิโว สุโข โสโร เกตุจะ มหาลาภัง สัพพะทุกขัง สัพพะภยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร ไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นพระสิทธิ์ให้แก่ข้าพเจ้า สวาหะ สวาหายะ พาหุง สหัสสะมะภินิมมิตะสาวุธันตัง ครีเมขลัง อุทิตะโครสะเสนะมาลัง ทานาทิธัมมวิธินา ยิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ มาลาติเลขะมะภิยุจฉิตัสสะ ภรติง โฆรัมปนา ละวะกะมะคะมะทัตตะยะขัง ขันติสุทันตวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ มาลาติเลขะมะภิยุจฉิตัสสะ ภรติง โฆรัมปนา ละวะกะมะคะมะทัตตะยะขัง ขันติสุทันตวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ อุคคิตะคะคะมะติหัตถะสุทานุรันตัง ทวันติโยชนะปะทัง คุลิมาละวันตัง อิทิปิสังกะตะมะโน จิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ กัตวานะกัตถะมุทะรัง อิวะกัปปินิยา จิญจายะทุตถะวะจะนัง จนะกายะมะเจ สันเตนะโสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ สัจจังวิหายะมะติ สัจจะกะวาทะเกตุง วาทาภิโรปิตะมะนัง อติอันทะภูตัง ปัญญาปะทีปะจาริโต จิตวา มุนินโท ตันเตจะสา ภวตุเต ชยมังคลานิ นันโทปนันทะ ภุชะคัง วิพุตัง มะหิทธิง ปุตเตนะ เถระภุชะเขนะ ธรรมาปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ ตุกขาหะทิฏฐิภุชะเขนะ สุทัฏฐะหะตัง พรหมัง วิสุทธิจุติมิทธิภะกา วิธานัง ญาณะคะเถนะ วิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะชะยะมังคะละอัฏฐกถา โย วาจะโน ทินะทิเน สะระเต มะตันติ หิตวานะ เนกะวิวิธานิ จุปัตตวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สัพพัญโญ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตาปะลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุจิตตัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เต อัตถะลัทธา สุขิตา วิรุฬหา พุทธสาสเน อะโรคา สุขิตา โหถะ สะหะ สัพเพหิ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พุทธัง ล้างหน้า ธัมมัง ล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ญาตรา ยามี สวัสดีมีชัย อิติปิโส ภะคะวา พระพุทธัง พระยอดแก้วพระพุทธเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระธัมมัง พระยอดแก้วพระธรรมเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระสังฆัง พระยอดแก้วพระสังฆเจ้าเกิดแล้ว อิติปิโส ภะคะวา โอม เห เห ทิฏฐปะทะกะติฏฐะทิ เห เห วะ เว วะ วิรุญญะกะรุกะญะทิ รุ วิ ทิ รุ วิ วะ เต วะ เต โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ ทุ ปะ ทุ ปะ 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 โอม เม เต วะ เต นิ รุตตะ ปะ รุ ปิ สา ตะ รุ นิ วา จะ โร เท ปะ คะ ปะ กา มุ เห เห วะ นะ นาย มะ กุมภะ โอม สวาหาย แก้เหระ นานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ สะทา โสตถี ภะวันตุ โว สัพพะมงคลใดๆ ในโลกล้วนสวัสดี สิ่งนั้นจงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน เที่ยงแท้แด่เต๊อะ เอาละ สังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ ทิพมนต์คุณยันต์ตี้ครูบาอาจ๋ารย์ สังวาสสวดสาธยาย จะเข้าป่าขึ้นเจ้าเฝ้านาย ก๊าขายขึ้นล่องท่องเตียว กิจก๋านงานใก้ไก๋ ขออำนาจแห่งพระไตรรัตน์ พระรัตนตรัยอภิบาลประทานพรหื้อทุกคน สวัสดี สวัสดี สรีทีฆา จุคนจุท่านเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย โลกเฮาตึงวันนี้เป๋นโลกตี้เป๋นไปรวดเร็ว เป๋นโลกของข้อมูลข่าวสารทุกแห่งทุกหนโลก ในโลกนี้เมื่อมีอะหยังเกิดขึ้นก็เป๋นข่าว สามารถฮู้กั๋นได้เกือบจะทันที แต๊กาบ่แต๊กา จริงกาบ่จริงกา แม่นกาบ่แม่นกา ด้วยระบบระเบียบขยะยุคขยะข้อมูลปฏิกูลข่าวสาร แบบต่างๆ ตี้มวลมนุษย์ประดิษฐ์คิดค้นจัดขึ้นทำขึ้น หื้อมีขึ้น เฮาทำหื้อเฮาฮู้เรื่องของทุกหนทุกแห่งทั่วโลกได้ทัดเทียมกั๋น บางแห่งก่ำลังทำสงคราม บางแห่งก่ำลังต่อสู้แย่งชิงผลประโยชน์ บางแห่งขัดแย้งตางก๋านเมืองกั๋น เขาก็มีอะหยังกั๋น เฮาฮู้หมด เถิงขนาดมีก๋านฆ่าฟันบั่นแตงแก๋งกั๋นตี้ไหน มีก๋านทุจริตคอร์รัปชัน หรือตี้มีก๋านมึนเมามัวเมาทะเลาะวิวาทกั๋นตี้ไหนก็ฮู้ ด้วยเหตุนี้ เฮาจึงสามารถฮู้เรื่องต่างๆ ตี้เกิดขึ้นในโลกได้อย่างไม่จ๋ำกัด โดยตี้สุดแม้ในประเทศของเฮาก็เหมือนกั๋น เมื่อดูทีวีข่าวหั้นข่าวนี่ น้องชมพู่กา ลุงพลกา มาปิดบ่อพญานาคกา ฮู้หันตันบวยแต๊ๆ ญาติโยมสาธุชน บางทีบางครั้งบ่ใจ้เรื่องของตั๋ว บ่ต้องไปควักขี้หูถามหา ฮู้เรื่องต่างๆ เกิดขึ้นในท้องถิ่นอื่นๆ ได้ชัดเจน เมื่อผ่อทีวีอ่านหนังสือพิมพ์ทุกเช้า ข่าวช่อง 8 ข่าวอันนั้นอันนี้ เฮาก็ไปผ่อกั๋น เอามาดูกั๋น วิพากษ์วิจารณ์กั๋น ย่อมจะฮู้เรื่องข่าวคราวต่างๆ พาดหัวตั๋วยักษ์คล้ายคลึงกั๋น ว่าจะเป๋นข่าวอาชญากรรม ทุจริต คอร์รัปชัน ข่าวบันเทิงเริงรมย์เริงร่า ม่วนงันสันเล้า ตลอดเถิงข่าวก๋านต้มยำทำแก๋ง สารพันสารพัดอย่าง ถ้ามีก๋านนำเสนอทุกวัน ทั้งนี้เพราะมีก๋านกระทำเช่นนั้นเป๋นประจ๋ำ จึงออกมาเป๋นข่าวได้ เมื่อพิเคราะห์ดูแล้วจะหันได้ชัดเจนว่าเรื่องที่ปรากฏในหน้าแรกของหนังสือพิมพ์ทุกฉบับมีอักษรพาดหัวตัวโต มีภาพให้เห็นเด่นชัด มีคำบรรยายพร้อมพรั่ง ล้วนเป๋นเรื่องที่ร้ายแรง เป๋นเรื่องที่เกิดขึ้นโดยอุบัติเหตุบางอย่าง โดยน้ำมือมนุษย์บ้าง เรื่องก๋านฆ่าฟันบั่นแทงกั๋นบ้าง ทะเลาะวิวาทเบาะแว้งกั๋นพ่อง เรื่องก๋านขัดแย้งกั๋นในเรื่องต่างๆ เรื่องราวประสบอุบัติเหตุตี้หั้นตี้นี่ รถจน รถปั๊ด รถเฉี่ยว รถถนน ฝนตกถนนขาด บ้านเหนือบ้านใต้ อำเภอเหนืออำเภอใต้ จังหวัดเหนือจังหวัดใต้ จ้วยกั๋นเป๋นระยะระยะ เป๋นระยะระยะนะ เรื่องร้ายๆ ตี้เกิดขึ้นเป๋นข่าว ล้วนเป๋นเรื่องน่าสยดสยอง ขนยอง ขนพองสยองเกล้า น่าสะพรึงกั๋ว น่าสังเวชสลดใจ๋ หรือน่าขยะแขยง อันสื่อว่าเป๋นเรื่องบ่ดี เป๋นเรื่องบ่น่าทำ ไมน่าเกิดขึ้นทั้งสิ้น เรื่องเหล่านี้ หากจะอู้เถิงว่าเกิดก๋านตี้มนุษย์ขาดศีลห้า หรือเพราะละเมิดศีลห้าก็คงบ่ผิดนัก ข่าวร้ายๆ เหล่านั้นล้วนเกิดขึ้นด้วยสาเหตุหลักอย่างนี้เกือบทั้งสิ้น อย่างเช่นเรื่องก๋านฆ่ากั๋นทำร้ายกั๋นเกิดขึ้นก็เพราะศีลข้อตี้ 1 เป๋นหลัก เรื่องก๋านลักเล็กขโมยน้อย ก๋านทุจริตทำตั๋วเป๋นคนดี ตะวาก็หันละอ่อนตางภาคอีสาน เก็บสตางค์ได้ 27,000 ป๋าย ยายคนนึ่ง ป้าคนนึ่งไปฝากธนาคาร สติสตังค์เผลอไผ พลั้งพลาด กิ๋นยาเบอร์ไปหน้อย เอาสตางค์เข้าตู้ บ่ได้กดโอเค ก็เกือบบ่ดีอะ ละอ่อนสองคนนั่งกิ๋นก๋วยเตี๋ยว โจ๊กอะหยังอยู่ใก้ธนาคาร ก็เลยเก็บสตางค์ไว้หื้อ เอาสตางค์ปั๋นละอ่อนสองคน คนละ 500 สองคน 500 ละอ่อนว่าบ่เอา เปิ้นก็มีก๋านยกย่องสรรเสริญ ประกาศหื้อเขาเป๋นคนดีศรีสังคม อันนี้คนดีมีปะเลอะ คนเสียสละมีน้อย เนี่ยเกิดขึ้นเพราะเขามีศีลอยู่ในใจ๋ เด็กตั๋วเล็กๆ โกหกนั้นน่ารัก ผู้ใหญ่โกตั๋วโตเต้าช้าง เต้าสิงสาราสัตว์ เป๋นคนโกหกนั้นไม่น่าละอายหรือนะ เกิดขึ้นเพราะผิดศีลข้อตี้ 2 ก๋านหย่าร้างกั๋น ครอบครัวแตกแยกกั๋น ข่มขืนกระทำชำเราล่วงเกินคนอื่นไม่ใช่ภรรยาของตน ผู้ชายละเมิดเพศทางผู้ชาย ละเมิดอนาจาร ส่วนใหญ่เกิดขึ้นเพราะผิดศีลข้อตี้ 3 บ่มีศรัทธาละสันโดษ ก๋านขึ้นโรงฟ้องศาล ก๋านทวงถามต่อตกลง ประท้วงเรียกร้องหื้อทำต๋ามสัญญาตี้หื้อไว้ เหล่านี้เกิดขึ้นเพราะผิดศีลข้อตี้ 4 เรื่องก๋านยกพวกตี๋กั๋น บั่นแตงกั๋น ขาดสติสัมปชัญญะและความรับผิดชอบ ก๋านเมาและทะเลาะกั๋นเป๋นเรื่องเป๋นราว เป๋นตลอดเถิงก๋านขับรถด้วยความประมาทจ๋นถูกจับได้ไล่ตันจ๋นรถคว่ำรถชนกั๋นเกิดขึ้นเพราะผิดศีลข้อตี้ 5 ว่าอั้น บ่ใจ้เฉพาะในเมืองไทยเท่านั้นเป๋นอย่างนี้ แม้ในต่างประเทศทั่วไปก็เกิดเรื่องราวต่างๆ ซึ่งเป๋นเรื่องร้ายๆ เป๋นเรื่องตี้ทำหื้อผู้คนเดือดร้อนฮ้อนใจ๋ กระทบกระทั่งคนส่วนใหญ่ ทำหื้อโลกทั้งโลกไม่สงบเช่นกั๋น ตี้ทั้งโลกเป๋นเช่นนี้ หากพินิจพิจารณาหื้อดี จักหันได้ว่าเพราะโลกในจุดๆ นั้นบ่มีศีล บ่ฮักษาศีล อย่างน้อยก็บ่มีศีลห้า บ่ฮักษาศีลห้า คนเป๋นกั๋นส่วนใหญ่ คือมีก๋านกระทำและความคิดบ่เป๋นปกติธรรมดาเหมือนคนทั่วไป ซึ่งจะฮู้จักหรือบ่ฮู้จักศีลก็ต๋าม หากทำผิดหรือพูดผิดไปจากปกติธรรมดาแล้ว ก็ถือว่าได้ผิดศีลเหมือนกั๋น เมื่อผิดศีลแล้วก็เตือนเดือดร้อนวุ่นวาย บ่มีความสุขกั๋นอย่างตี้หันกั๋นอยู่ หากจะกล่าวหื้อชัดลงไปตี้ว่าโลกบ่สงบสุข โลกมีแต่ความวุ่นวาย เดือดร้อนนั้นน่ะ แท้ที่จริงคือมนุษยโลก หรือมนุษย์เฮาเนี้ยเองตี้ทำ ตี้บ่สงบสุข มีความวุ่นวายเดือดร้อนกั๋น ตี้ใดตี้มีมนุษย์ตี้บ่มีศีล บ่ฮักษาศีลอยู่ตี้นั้นแหละ มนุษย์ตังหลายจะขาดเมตต๋าต่อกั๋น ประกอบอาชีพต๋ามถนัด แม้จะต้องฉ้อโกง ทุจริต คอร์รัปชัน หรือเป๋นอาชีพตี้ผิดก็ยอมทำ บ่เคารพในสิทธิของคู่ครองของผู้ใด ชอบใจ๋หญิงใดก็จะใจ๊ก๋ำลังอำนาจข่มเหงเต๋งเต๊ก ข่มเหงรังแก ล่วงละเมิดไป มีเพศสัมพันธ์กั๋นบ่ชอบธรรม บ่สนใจ๋เรื่องสิทธิตี้จะรับรู้ข้อเท็จจริง บ้านเถื่อนเมืองเถื่อน จะโกหกหลอกลวงกั๋นเป๋นประจ๋ำ จักบ่คำนึงเถิงสุขภาพของตั๋วเก่า จะดื่มน้ำร่อ ยาเมา ยาม้า ยาอี ยาไอซ์ สุราเมรัย สิ่งเสพติด เป๋นกั๋นเต๋มตี้ต๋ามถนัด มนุษย์เป๋นอย่างนี้ ก๋านอยู่ร่วมกั๋นก็บ่สงบ บ่เป๋นความสุข ต่างจะอยู่กั๋นอย่างหวาดระแวง ระวังป้องกั๋นตั๋วเอง ครอบครัว และทรัพย์สินของตั๋วหื้อรอดปลอดภัย จักไปจักมาสู่กั๋นก็เฉพาะบุคคลตี้ไว้วางใจ๋กั๋นเต้าอั้น ทั้งนี้เพราะมนุษย์ขาดศีล บ่มีศีล ตั๋วมนุษย์เองก็บ่มีความสุขเกิดขึ้นกับตั๋วกับต๋น โดยน้ำมือมนุษย์ โดยอ้างว่าทำเพื่อพัฒนาหื้อโลกหื้อเจริญก้าวหน้า ทั้งที่มีความเป๋นจริงก็คือก๋านทำเช่นนั้น เป๋นก๋านทำลายโลก โลกตี้ถูกทำลายได้แก่พื้นแผ่นดิน พื้นดิน พื้นน้ำ อากาศตี้ห่อหุ้มโลกอยู่ รวมถึงสัตวโลกชนิดต่างๆ ทั้งที่อยู่ในบ้านอยู่กับคน มีอยู่ในป่า มีที่อยู่ในน้ำ และที่อยู่ในอากาศ โลกถูกทำลายโดยมนุษย์ที่บ่ฮักษาศีลกั๋นมากขึ้นทุกวัน เพราะมนุษย์เกิดมากขึ้น มีจ๋ำนวนมากขึ้น ก๋ำลังทำลายก็มากขึ้น โลกและสัตวโลกรวมถึงมนุษย์ด้วยกั๋นปากั๋นเดือดร้อน ประสบปัญหามากมาย ทั้งปัญหาน้ำท่วม ดินถล่ม นะ ปัญหาภัยแล้ง อากาศมลภาวะเป๋นพิษ ปัญหาสิ่งแวดล้อม ปัญหาสังคมเมือง ปัญหายาเสพติด ปัญหาอาชญากรรม เหล่านี้ก็ด้วยฝีมือของมนุษย์ บ่ฮักษาศีลกั๋น หากมนุษย์ฮักษาศีลกั๋นเป๋นส่วนใหญ่ แล้วโลกจะสงบสุขมากกว่านี้ ในถิ่นที่มนุษย์อยู่กั๋นเป๋นปกติสุข มีเมตตาต่อกั๋น ประกอบอาชีพโดยสุจริต เคารพในสิทธิคู่ครองของคนอื่น อู้กั๋นด้วยคำจริง มีความสัตย์ บ่ดื่มสุรา ยาเมาหื้อเสียสติ เสียสุขภาพ ถิ่นนั้นมนุษย์ก็จะอยู่กั๋นอย่างสันติสงบ เงียบสงบ มีเป๋นอยู่เรียบง่าย บ่ต้องแก่งแย่งชิงดีกั๋น แบ่งปันกั๋น โลกส่วนนั้นก็จะเป๋นโลกตี้น่าอยู่อาศัย ว่าอยู่ด้วยกั๋นก็จะมีความสุข บ่เดือดร้อน บ่หวาดระแวงกั๋น เท่ากับว่าโลกส่วนนั้นๆ ได้รักษามนุษย์เราโดยภาพรวมไว้ได้ ตี้กล่าวว่าเมื่อโลกรักษาศีล ศีลก็จะรักษาโลก จึงเป๋นเรื่องตี้จริงแท้ เมื่อจะกล่าวว่าเมื่อเรารักษาศีล ศีลก็จะฮักษาเฮาในที่สุด สาธุชนคนดีตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนส่วนนี้ ก็มอบเป๋นปฏิการะ หื้อญาติโยมสาธุชนนำไปคิดพิจารณา ขอเป๋นก๋ำลังใจ๋ส่วนนึ่งหื้อต้านตังหลาย ก้าวผ่านอุปสรรคขวากหนามในก๋านดำเนินชีวิต เฮาต้านตังหลายเป๋นลำดับไป สุขที่แท้อยู่ที่ไหน ใครก็ถาม อยู่ที่ตามเงินทองหรือยศถา หากพอใจก็สุขได้ทุกเวลา มีปัญญา หาสุขแท้แน่จริงเอ่ย สุขที่แท้มีธรรมนำสงบ ทำให้พบสุขจริงแท้ไม่แปรผัน พุทธธรรมนำพาสิ่งสำคัญ จิตใจนั้นสุขสงบพบสัจธรรม การได้เกิดสุดประเสริฐเป็นมนุษย์ บริสุทธิ์ด้วยพระธรรมนำคุณค่า ถึงต่ำต้อยไม่สูงส่ง มีราคา ใช้ปัญญาสร้างคุณค่าราคามี เกิดมาแล้วรู้ค่าตนคนทั้งหลาย ถึงวุ่นวายก็ต้องทนทำหน้าที่ เป๋นอะไรก็ต้องเป๋นให้ดีๆ ทำหน้าตี้ให้เกิดค่าราคาคน เกิดเป๋นคนควรทำตนให้ประเสริฐ ทำตั๋วเลิศด้วยพระธรรมนำวัดผล สูงกว่าสัตว์หมู่อบายตี้เวียนวน เกิดมรรคผลเหลือความดี มีบุญไป อ้าว เจริญปอน น้องเบี้ยวเน่อ ครับ ฟังอยู่เน่อ ฟังอยู่ตี้กาดถนนเจียงใหม่ครับ โมทนาโตย ฟังอยู่ เพราะว่าวิทยุมันติดแบ็คครับพี่ครับ ครับผม โมทนา ฟัง ไปไหนก็เอาอาจ๋ารย์ไปโตยนั่นแหละ ฮะ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋อาจ๋ารย์เน่อ โมทนา โมทนา ครับ น้องเบี้ยวเจียงใหม่ เปิ้นไปฮ้องเพลงตลาดประตูเจียงใหม่ ส่งก๋ำลังใจ๋ผ่านออนไลน์มาเน่อ ญาติโยมสาธุชนโทรเข้ามาเน่อ 086-187-5325 วันนี้ทบทวนบทเรียนประจ๋ำวันศุกร์ จันทร์เถิงศุกร์ เฮาได้ทำอะหยังไป ทำดีมาก ทำน้อย ทำดีมาก ทำดีน้อย ทำชั่วมาก ทำชั่วน้อย ก็แล้วแต่เฮา กายกรรมตางกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ผ่านไปแล้ว วันพูกนี้ก็วันเสาร์ ศุกร์แล้วนะ วันพูกนี้ก็วันเสาร์ กิจก๋านอันใด ญาติโยมจะทำก็ทำหื้อเรียบร้อย อย่าติดขัดด้วยอุปัทวะกังวล กั๋นถ้วนหน้า สุขเอ๋ย สุขสว่าง จักพบจงพบทางสู่ธรรมนำกุศล จิตสงบพบสุขกั๋นทุกคน อ๋อ แม่ไลโทรมาใหม่เน่อ 0861875325 0861875325 แม่ไลแจ้ห่ม โทรมาใหม่เน่อ แม่จันทร์ฟอง ร่องนอดเนาะ 0861875325 วิทยุคลื่น 104 เถิงไหน น้ำธรรมก็เถิงหั้น กิ๋นข้าวงายแล้ว 8 โมง 5 นาที เถิง 9 โมง ก็คลื่น 96 เน่อ ฟังกั๋นไปเรื่อยๆ ญาติโยม กะเดียวก็ 6 โมงเถิง 7 โมง แม่สวยโมเดิร์นเรดิโอก็ฟังได้ เจริญปอน แม่ไลแจ้ห่ม เจ้า กราบไหว้สาเจ้า ก๋ำลังใจ๋ก่อเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฟังตั้งแต่เจ๊าอะเจ้า ตั้งแต่ตี 3 แล้ว อันเฮานี่เป๋นช่วงตี้ 3 เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่ไลแจ้ห่ม อำเภอแจ้ห่ม จังหวัดลำปาง ดอยสะเก็ด สันทราย แม่ริม สารภี แม่ออน โทรเข้ามาเน่อ 0861875325 บ่ได้โทรก็บ่เป๋นหยัง เป๋นก๋ำลังใจ๋พลังเงียบนะ เจริญปอน แม่สม สบแม่ข่าหางดง เจ้า ต้านมหา ฟังกั๋นอยู่เนาะ ฟังอยู่เจ้า ช่วงตี้ 3 เนาะ ฟังตุ๊กเวลาเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ ฟังดีแต๊ๆ เนาะ คือธรรม ฟัง ฟังไปเรื่อยๆ มันไปเป๋นช็อต เป๋นช็อตเนาะ เข้าใจ๋ดีเจ้า ลืมฟังก็บ่ได้ ลืมฟังก็บ่ต่อเนื่องอะเนาะ เจ้า บ่ต่อเนื่องเจ้า เจ้า ใหม่ตลอดเจ้า เจ้า เจ้า โมทนาแม่เน่อ เจ้า แม่สม สบแม่ข่าหางดง ธรรมะอาตมาภาพนี่บ่ซ้ำไปเรื่อยๆ ญาติโยม เฮาจะไปละปูนก็ไปเรื่อยๆ เดี๋ยวก็วกไปแถมเส้นนึ่งนะ วันพูกมาก็มาใหม่ หันบางทีบางครั้งเฮาต้องทำก๋านบ้าน พระไตรปิฎกมีตึง 45 เล่ม พระวิสุทธิมรรคก็มีสองเล่ม และอื่นๆ เนาะ ก็มีอยู่ อันค้นคว้าหาหั้นหานี่เนาะ ประดิษฐ์ประดอย ชอบยำผักแก๋งแค ยำผักกาดนา ยำผักรวมโดยเนาะ ญาติโยม เจริญปอน แม่จันทร์ฟอง ไหว้สาเจ้า ฟังกั๋นตั้งแต่เจ๊าแล้วเนาะ เจ้า ไหว้พระได้แต่เจ๊นก็ไหว้ด้วยกั๋น อันนี้เป๋นช่วงแรกเป๋นธรรม เป๋นสวดมนต์แล้วเนาะ เจ้า เตวดาอยู่บ้านอาราธนาตึงวันน่ะ เจ้า โอกาสะ โอกาสะ ข้าพเจ้าจะขออาราธนา มันตึงมีแต๊ลอ เจ้า ผีหอผีเฮือน เทพบุตรเทวดา ใส่ผีต๋ายเก่าเน่าเมิน มันก็เป๋นอย่างเงี้ย ไหว้ตึงวัน ขอบุญก้ำบุญชู ลูกเต้าก็อยู่บ้านเนาะ เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ ฝนตกก่อ ฝนตก เจ้า จะเมตนาโตย เจ้า เพราะฉะนั้นอาตมาภาพในนามของพระจัดรายการก็อาราธนาเตวดาเข้าบ้านญาติโยมตวยเนาะ ว่าเปิ้นได้เปิดหื้อฟัง อย่างอาตมาภาพสวดมนต์ตี้วัดอะ เปิดวิหาร ประตู๋วัดนี่มันเปิดอะ ตี 5 ป๋าย 6 โมงปู้นก่อน ค่อยเปิด เปิดประตู๋วิหาร เปิดหน้าต่าง วันเจ๊ามาก็ สักเก กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน สักเคหลวงเนาะ ภุมมา จายันตุ เทวา น่ะ เจิญเตวดามา จะส่งเปิ้นแหม ทุกขปัตตา จะ นิทุกขา ภยัปปัตตา จะ นิปะ เจิญเปิ้นมาแล้วก็ต้องส่งปิ๊กอะ ภาษาหนังจีนเปิ้นว่า ส่งแขกเอ้ยนะ เชิญแขกเอ้ยนะ เปิ้นตึงยกมือลอ เฮาก็ ทุกขปัตตา จะ นิทุกขายะ ภยัปปัตตา โสกัปปัตตา จะ นิโสกายะ ถ้าภาษาไทยว่า ทุกขปัตตา จะ นิทุกขายะ น่ะ เปิ้นก็ม่วนนะ สำนองสังโยคนะ ตั๋วเฮาบ่ต้องโยกนะ อันนี้ว่าเป๋นประจ๋ำก็ม่วน ญาติโยม อดีตเจ้าอาวาสเปิ้นตึงบอกว่า ท่านมหา เจ๊ามาก็สวดมนต์เห จะหลับจะนอนก็สวดมนต์เห เนี่ย ตื่นขึ้นมาตอนเจ๊าแล้ว เมื่อค่ำยามแลงก็สวดมนต์เห จักได้เป๋นหนี้เป๋นข้าบุญคุณข้าวน้ำศรัทธาญาติโยม นี่นะ เปิ้นว่านะ เปิ้นอู้หวานเหลืออาตมา เพราะอาตมาภาพนี่มันแข็งเนาะ เจริญปอน ไหว้สาเจ้า โยมแม่สันทรายเนาะ เจ้า แม่ย้อยสันทรายเจ้า เจ้า ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดี ม่วน สวดมนต์ เจ้าเลยเจ้า ฟังสวดมนต์มาตวยก่ะ เจ้า ฟังท่านพระครูเนี่ย โอ้ย เตศน์ไปโลก น่ะ มันบ่คล่องบ่ปานเหรอ น้ำมัน 95 แล้วแม่ ของเขามันดีเซลเก่าก็ฮู้ เอามันล้างหัวเครื่องอยู่บ่อยๆ ไปฟังไปเลาะๆ เนาะ ม่วน เฮาฟังเปิ้น เวลาเปิ้นอึๆ อะๆ มันก็บ่ม่วนนะแม่ บ่ม่วนนะเนาะ มันกุ๊กๆ กักๆ กั๋นเนาะเจ้า อย่างป้อหลวงบ้านประกาศอะ สวัสดีพ่อแม่พี่น้อง อ่า เออ อือ โอ้ ไปตางหน้าละ มันอันนี้ไปอะจ้ะ นั่นแหละ เวลาอยู่ตางลุ่มมันเหมือนอยู่ตางบนเหรอ เออ เจ้าอะ เอาทุกวันก็เทศน์นี่เอาไปแล้วเหรอ มันบ่แต้มว่าก็อื้ออ้าเหมือนกั๋นเนอะ มันได้เหมือนกั๋นเนอะเจ้า เจ้า เนาะ อย่างนักร้องนะกะ ฮ้องเพลงใดก็ได้ ว่าเดี๋ยวอัน 8 โมงป๋ายก็ฟัง 96 เนอะ เจ้า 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 โมทนาแม่สันทรายแม่ เจริญพร เจ้า โยมแม่สันทราย แม่ย้อย น้องเบี้ยว แม่ไล แจ้ห่ม แม่สมศพ แม่ข่า แม่จันทร์ฟอง ละออ ร่องปงดอน โยมแม่สันทราย แม่ย้อย โทรมาเนอะ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ วันนี้สมสมัยได้เวลาจะขอนำรายก๋านจากท่านไปก่อนเนอะ ญาติโยม ก็เดี๋ยวปะกั๋นในตี้วัน 91 98 101 แล้วก็โมเดิร์นเรดิโอแม่สวย 107.00 104.25 เนอะ ญาติโยม เจริญพรแม่ครูเหรียญทอง มาลูกหล้ามาทูหลังแหละ เจ้า เจ้า เตรียมใส่บาตรเนาะ เจริญพรเนาะ แม่ครูเหรียญทอง โมเดิร์นเรดิโอ FM ละปูน 101.25 106.25 คนป่าซาง ลูกทุ่งเชียงใหม่ 90.50 และวัดน้ำบ่อหลวง 89.00 พร้อมกั๋นแปดคลื่น นึ่งเฟซบุ๊กไลฟ์สด ก็เดี๋ยว 8 โมงแถมช่วงนึ่ง สามทะเลิด ญาติโยมไล่ๆๆๆ กั๋นเนี่ย แล้วก็มีเมื่อแลง 6 โมง 6 โมง 5 โมง 6 โมง เมื่อแลงแถมกำนึ่ง 5 โมงนี่ลูกทุ่งเชียงใหม่ วันนี้วันเสาร์ วันศุกร์มีอยู่ วันเสาร์วันอาทิตย์กับวันศีลบ่มี 5 โมงนี่นะ ฟังไปเรื่อยๆ ญาติโยม บ่ติด บ่ขัด บ่ป้าน บ่พ้อ โดยประการทั้งปวงเนอะ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สะทาโสตถี ภะวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา ระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง